격달로 여러분들이 뭔 소리지? 아 죄송해요 기침 나왔어. 저게 기침이야? 기침 왜 이렇게 귀엽냐? 저게 기침이라고. 야 뭐 강아지가 먹다가 걸린 거 같아. 그러니까 강아지가 먹다. 캑캑거리지 않았니? 아니 어그로 끌리니까 도망가. 아유 저기 앉으세요. 예. 죄송해요 어, 마이크 끄고 할게요. 아니야 괜찮아요. 유튜브 각이었어요. 어쨌든 그렇게 돼서 뭐 이게 놀리지 마세요. 사람 그 재채기가 그럴 수도 있지. 다시 뱅뱅. 자 다시 돌아와서 자 저희가 2달에 한 번씩 모시갱 하기로 했는데